อนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาต้านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ แต่บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจื้นขึ้นมาก็มาฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ดึกๆ ดื่นๆ นะ แตกตื่นมืนต๋าแล้วก็มาฟัง ฟังรายก๋านแรกของก๋านถ่ายทอดสด เป๋น มากั๋นแบบโตเป๋นๆ นี่เนาะ มากั๋นแบบจับเวลา บอกเวลาได้ บ่ใจ้เทป เป๋นรายก๋านวัดใจ๋ กั๋นเปิ้นตื่นมาก็ได้ฟัง เอ้ยนะ กั๋นเปิดฟัง แต่ว่าเปิ้นหลับก็บ่ได้ฟัง มันเป๋นรายก๋านวัดใจ๋ ก็มาปบมาปะกั๋นเนาะ ตั้งแต่วันศุกร์ วันพัด วันศุกร์ แล้วก็วันเสาร์ สามเจ๊า สามคืนตวยกั๋นเนาะ ศรัทธา ตุ๊ลุงก็จะน้อมนำเอาเนาะ ทำก๋านบ้าน เอามรดกธรรมพ่องมาเตสนา หื้อปี้น้องศรัทธาป้อออกตังหลายได้ฟัง จำเตอก็เอาธรรมบรรยาย มาขยายความหื้อฟังกั๋น จำเตอก็เอานิทานธรรม คติธรรมมาในอินเทอร์เน็ต นิยาย ชาดกพ่องก้าอี้นะ ต้องค้นคว้า เป๋นนักค้นคว้าเนาะ เอามาเล่าสู่จู้กั๋นฟัง ประคับประคองหื้อมันเถิง เถิงหยัง เถิงตี๋นฟ้ายก กั๋นแจ้งดีควายงามก็ลุกมานึ่งข้าวเป่าไฟ ทำหุงหาอาหาร ทำสำรับกับข้าว ลูกเต้าจะไปโฮงฮ่ำโฮงเฮน หรือว่าคนตังเฮือนจะไปเยียะเวียกทำก๋านทำงานอี้นะเนาะ เฮาก็ทำหน้าตี้ลุกมานึ่งข้าวเป่าไฟ ลุงเอ้ย ธรรมะก็คือหน้าตี้ ก็จะเป๋นหน้าตี้ของใผของมันทำกั๋นไป คนตี้บ่มีปัญหาหยังสักอย่างก็คือคนตี้บ่ได้ทำหยังสักอย่างอี้นะ ฉะนั้นก็ตื่นขึ้นมาเนาะ แตกตื่นมืนต๋าก็มาฟังรายก๋านตุ๊ลุง ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูของเฮาตี้ได้ฟังกั๋นเถิงจ้องเถิงบ้าน ตุ๊ลุงก็จะได้ไหว้พระเป๋นเบื้องต้นกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว ครอบครัวลูกหลานต้านเต้าอยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสน่ห์จังไรตังหลายมาลายหายสิ้น นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มโฮ่ห่อเฮือนเฮามาเนาะ หื้อเฮาได้อยู่ดีมีสุข เป๋นครอบครัวตี้อบอุ่นกั๋นเนาะ เอาละ ตุ๊ลุงจะได้สวดมนต์นะ หลวงเขาบ่ต้องลุกมาเน่อ ไหว้ในจิตในใจ๋หั้นเนาะ ไหว้ในจิตในใจ๋แหละ พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม คงแก้วตังสาม และมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา มีสง่าราศี เผยแผ่สัจธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้มาเป๋นเนื้อนาบุญหื้อศรัทธาได้มาสักการะปู๋จากราบไหว้ทำบุญสุนตาน ตานขันข้าวขันน้ำ เปิ้นก็จะปันศีลปันปอน เอวังโหตุ เปื้อเป๋นก๋ำลังอกก๋ำลังใจ๋ มั่นอกมั่นใจ๋แล้วอกแล้วใจ๋เนาะ กำปอนเมืองนี่มันโมน มันเข้าเถิงอกเถิงใจ๋เนาะ เฮาปันปอนหำไป ไปฮอดเมือเจ๊าขอปิ๊นข้าวงาย ไปฮอดเมือขวายขอปิ๊นแผ่นเสื่อแผ่นผายนะ มันติ๋มอกติ๋มใจ๋เนาะ ปันปอนเมือง ปันปอนโวหารนี่นะ ศรัทธาตังหลายได้สวดโยโกฮ้องไปเป๋นตี้เรียบร้อยเนาะ ก็ขอหื้อศรัทธาป้อหลวงแม่หลวง ป้อลุงแม่ป้า มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ กิ๋นข้าวลำกิ๋นน้ำลง ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลาน ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดบ่ได้ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู่ปิ๊นกีมกั๋นไปนะ ฟังอะ ตุ๊นนั้นจบก็ตุ๊นนั้นขึ้นนี่นะ แล้วก็ตังป้อบ้านแม่บ้าน ป้อหอแม่เฮือน จะไปกาดไปลี ขี่รถขับลาออกวัด ออกคุ้มออกโฮก ก็ขอหื้อมีสติก่อนสตาร์ทนี่ คือว่ารถมันนักมันหลายนะ รถมันนักมันหลาย ระวังตึงรถเฮา ระวังตึงรถเปิ้น รถนี่อย่างบี้บิ้นน่ะเนาะ เออ ก็ขอเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ อ้าว ต๋อนนี้ไป ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network อ๋อ สุมาเน่อ โอ้ กังไปตังปู๊นเต๊อะ สถานีแรกอะ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรมเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ วัดฝายหินนี่นะ ในเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณไป แต่เมื่อตุ๊ลุงทองจบแล้วเนาะ ปี้น้องศรัทธาป้อออกตังหลายฟังกั๋น องค์ขลุงในเมืองก็ฟังกั๋นแต่เสียงเพลงบ่าเก่ามาละนี่ เพลงบ่าเก่าแห่งความหลัง เพลงดังในอดีต ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวาเน่อ สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตังตุ๊ปี๋จำเริญ โชติธัมโม ตุ๊ปี๋สุเทพตวยเน่อ ควบคุมเครื่องเสียงกล้อง ก็กล้องสัญญาณไป ปี้น้องฝางแม่อายไชยปราการก็ฟังกั๋นหลวงหลายเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำ แล้วก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊าจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตย อำเภอแม่แจ่มก็ฟังกั๋นหลวงหลาย แต่เปิ้นบ่โทรบ่ได้เนาะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุมหาวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีเน่อ ขอบคุณดีเจแอม อาจ๋ารย์แอม โตยลิงก์สัญญาณไป ปี้น้องตางลำปาง เขลางค์นคร เมืองรถม้า ก็ฟังกั๋นหลายเนาะ ลำปาง และก็ขอบคุณสีคำเรดิโอ นาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์ ปี้น้องบ้านไก๋เนาะ ก็อันนี้เป๋นรายจื้อรายนามเนาะ ของเจ้าของสถานีตี้เปิ้นฮับเกาะก้องลิงก์สัญญาณ นำรายก๋านเสียงตุ๊ลุงนี่ไปออกสู่ต้านผู้ฟังตี้อยู่กั๋นตังบ้านตังจองเน่อ ถ้าหากว่ามีเปิ้นแล้วก็ตึงได้ยินเนาะ ตุ๊ลุงจะอู้ดีปานใดก็ต๋าม ตึงบดผิวเน่อ ตึกห้องสี่เหลี่ยมเนี่ยนะ อันนี้หลังจากตี้ตุ๊ลุงเปิดปุ๊บเนี่ย ก็เกาะก้องไปสัญญาณตี้วัดปากตางเจริญ เป๋นหัวจ่าย เนี่ย จ่ายไปต๋ามสถานีต่างๆ ตี้ตุ๊ลุงได้กล่าวไปเนาะ ต้องขอขอบคุณเน่อ เจ้าหน้าตี้ดีเจ ตี้เปิ้นฮับผิดชอบลุกมาเจ๊าเหมือนกั๋นนะ ศรัทธาญาติโยม ก็มาเกาะก้องสัญญาณนี่ เพราะฉะนั้นศรัทธาญาติโยมก็ฟังกั๋นต๋ามอัธยาศัยเน่อ ทุกอิริยาบถสี่ จะนั่ง นอน ยืน เดิน ฟังน่ะ ลุกมาเมื่อเจ๊า มันจั่งเยี่ยมสังก็ผิวอันหอผิวเฮือน กวาดหอกวาดเฮือนไป ถ้าอยู่คนเดียวนะ ถ้าอยู่คนหลายนี่ลูกเต้ามันหลับเน่อลูกเน่อ เขาเยียะก๋านมาหมอยเนาะ เตื้อเขาก็ไปก๋านไปงานมาหมอยก็พักผ่อน เขาหลับเขานอนก็ไปอู้กั๋นดัง อาจจะไปเตียวเฮือนดัง เฮาก็ปันใจ๋หาเขาพ่องอะกะ ก็อยู่คนเดียวก็ดูต่างก็ฟังไปลอเนาะ เปิดดังหื้อหน่อย เตวบุตรเตวดาได้ฟังตวย ฟังคนเดียวก็งอมไว้นะ เหมือนกับตุ๊ลุงได้ไปนั่งอยู่หัวคอม บ่ได้มานั่งอู้นั่งจ๋า เตสน์น้ำเตสน์ธรรม หื้อศรัทธาได้ฟังกั๋นเนี่ยกะนะ มันเป๋นบุญหูนะ ศรัทธาตี้เฮาฟังได้ง่าย ก็จะไปฟังน้ำฟังธรรมก็ต้องไปวัดก้าม เดี๋ยวนี้ โอ้ ถ้าป้อหลวงแม่หลวงเขาจ้างฟังยูทูบเอ้ยนะ ยูทูบเอ้ยกะ เปิ้นเปิดฟัง ฟังธรรมไทย ฟังธรรมเมือง มันมีหั้นหมดอะ ศรัทธา จะถ้าฟังธรรมบรรยายอะ จะฟังธรรมสาธโวอะ อี้น่ะ มันมีหั้นหมด จะฟังซออะ อี้อะ ซอบ่าเก่า สมัยป้อคำพายเมืองน่านกา สมัยป้อแก้วตาไลกา มันฟังได้หมดอะ ศรัทธา มันของติบหูติบแต๊ๆ แต่ก่อนตี้จะฟังก็อยาก แม้ตี้ว่าคนตี้เปิ้นลุ่มหายต๋ายจากไปนี่ เฮาฟังยังได้นะ ก็ได้ยังไง ก็ตุ๊ลุงก่ำลังเปิดเพลงจบไป มันยะเนี่ย โธ่ เพลงสมัยแต่ก่อน อี่ป้ออี่แม่เขาก็เกยฮ้องเนาะ เพลงบ่าเก่าอะ แต่มาเหลือก้าเสียง แต่เจ้าตั๋วเปิ้นนี่ไปสวรรค์กั๋นมา ก็มีก็จะหลาย ป้อครูสุรพล สมบัติเจริญกา อี้น่ะเนาะ ป้อทูลทองใจก้า ป้อกั๋นแก้วสุพรรณก้านะ โอ้ หลายนักร้อง ตี้เปิ้นกล่อมบันเทิงหื้อเฮาได้ฟังกั๋น คลายความเหงาอะนะ เป๋นเสียงเพลง เพลงบ่าเก่าแห่งความหลังนี่ ศรัทธา ก็เหลือก้าเสียงเพลงเนี่ยเน่อ บ่ใจ้ก้าตุ๊ บ่ใจ้ก้าเสียงเพลง แต่อันตุ๊เจ้าก็เหมือนกั๋นลูก ก่อนหน้านั้นเฮาก็ได้ฟังตุ๊ลุงทองเนี่ย พระครูโสภณบุญญาภรณ์ วัดโสภณาราม อำเภอแม่ริม โธ่ แต่ก่อนนี่ดังเน่อ ศรัทธาญาติโยม สมัยเปิ้นยังมีอินทรีย์ชีวิตนะ อันเปิ้นได้ไปเตสน์งานหั้นงานนี่นี่ คนเนี่ยปวดตัวเลยปอยหลงเกิน เปิ้นมาฟังกั๋นนะ งานศพงานซากตุ๊เจ้าก้า งานเข้ากงเข้ากรรมก้า งานธรรมสัญจรก้า อย่างอี้นะ เปิ้นจะไปเตสน์กั๋นว่าไป ว่า โอ้ คืนนี้ตุ๊ลุงทองมาเตสน์เน่อนะ โต้ คนนักคนหลาย ฟังแล้วบ่เบื่อบ่ก๋ายหอ แม้แต่เทปเปิ้นเนี่ย เฮามาฟังบ่าเดี่ยวนี้ อย่างตี้เปิ้นเปิดนี่นะ มันโม่น โม่นอกโม่นใจ๋ บ่ว่าจะเตสน์น้ำเตสน์ธรรมก้านี่ บ่ว่าจะเป๋นเตสน์ธรรมตุ๊จก ธรรมมหาเวสสันดรจาดกเนี่ย เปิ้นมีความสามารถ สมัยแต่ก่อนเนาะ เดี๋ยวนี้มีอ๋อ เปิ้นไปสวรรค์แล้วหลายก้อหลายต๋น บ่ว่าจะเป๋นตุ๊เจ้าไทยอย่างหลวงพ่อปัญญานันทภิกขุเนี่ย ท่านพุทธทาสเนี่ย เปิ้นก็ฝากเสียงกั๋นไว้เนาะ อันนี้ก็เหมือนกับตางอันจางซอจางจ้อย เหมือนกับนักร้องบ่าเก่าแห่งความหลังเนาะ เอาแล้ว ศรัทธาญาติโยม มาปะกั๋นในวันนี้ก็ตรงกับวันพฤหัสบดีตี้ 19 เอา วันนี้วันตี้ 19 แล้วกั๋นนี่แฮะเนาะ ศรัทธาญาติโยม วันนี้วันพัด 19 อะ พูกวันตี้ 20 วันนี้วันพัดเนาะ วันนี้ตุ๊ลุงน้อมนำเอาพระธรรมมาเตสนาเน่อ มาเตสนาแบบมรดกธรรม เจ้ากรรมนายเวร เฮามีเจ้ากรรมนายเวรเหมือนกั๋นหมดอะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ว่านะ มันเป๋นจะหื้อว่าอันเจ้ากรรมนั้นเวรนะตุ๊ ก็มันก็คือว่ามันตี้มันจะทำฮ้ายเฮา จองกรรมจองเวรเฮามาแต่ไท้นะ เปิ้นว่านะ มันมีไปหมดอะ บ่ว่าจะเป๋นคนเฮาเตียวดุ่มๆ นี่ก็พยาบาทปองร้ายเฮาก็เจ้ากรรมนายเวร บ่ว่าจะเป๋นสัตว์สิ่งหิ่งห้อย จักเข็บแมงป่อง หมูหมากาไก่ มันมาเยียะทำฮ้ายเฮานี่ก็เป๋นเจ้ากรรมนายเวรหมดวะ เปิ้นว่านะ มันมาขบ มันมาหยังเฮานี่นะ แม่หลวงน่ะเปิ้นนอนอยู่ในเฮือนน่ะ แต่งูมาแหดเปิ้นก่อน นั่นก็เจ้ากรรมนายเวรนะ ศรัทธาญาติโยมตังหลาย หรือว่าจะเป๋นภูตผีปีศาจอมนุษย์ก็คือบ่ใจ้คนน่ะนะ มันไปเยียะบ่ดีบ่ดักตี้เก๊าไม้หลวงกงไม้ใหญ่ มันใค่อยากใค่กิ๋นกับเฮาก็ไปเลี้ยงเจ้าตี้ ไปเลี้ยงผีอะนะ ไก่กูเหล่าปันไอ้น่ะ อันนี้ก็เจ้ากรรมนายเวร อันนี้ก็ครูบาอาจ๋ารย์ว่านะ เปิ้นอู้หื้อฟัง ฉะนั้นอันนี้เป๋นเจ้ากรรมนายเวรเน่อ เป๋นผลของกรรมของก๋านมาปิตุฆาต ปิตุฆาตก็คือพญาเจ้าพิมพิสารเนี่ย เปิ้นมีลูกก็มีจื้อว่าอาชาติศัตรู ไปคบคิดกับพญา พระเทวทัตอะ คิดจะอันชิงบัลลังก์กั๋นอีกอะนะ แบบเป๋นเจ้ากรรมนายเวรกั๋น จะเป๋นจาใด ตุ๊ลุงก็จะว่าธรรมหื้อฟังเน่อ ธรรมเจ้ากรรมนายเวรนี่ก็ยาวปอสมควรนะ ประมาณ 20 นาที ก็ก้อยว่าไปเนาะ ศรัทธาเนาะ ฟังไปก็หลับไป ก็เจ้าภาพวันนี้ก็ได้รับความอนุเคราะห์จากโยมยุพิน หอมมาลา หรือว่าปี้น้อย เปิ้นอยู่บ้านแม่โยก หน้าศาลากลาง กลางเวียงเจียงใหม่ ขอเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมเจ้ากรรมนายเวรนี่ตวยเนาะ จะทำบุญอุทิศหื้อกับเจ้ากรรมนายเวรเหมือนกั๋น ก็ฟังกั๋นไป เดี๋ยวก็มาปั๋นปอนหน่อยเนาะ เกมน้ำหยาดไว้เด้อ ปู่จ๋ารย์ ปู่จ๋ารย์เมื่อไหน ป้ออาจ๋ารย์ ป้อหนานอ้าย แพะโป่ง มาอาราธนาธรรมกั๋นหมอ นิพพานัง เยนะกะรัง รัมมัง เยนะกะสะยัง ปัณฑิโต ตัง โน มะกัง อุทิสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปก็หลับไป ว่ากั๋นเน่อลุงเน่อ ตุ๊ลุงตะกอยว่าไปนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมังสะเต วิภาชะติ ติสาทะโว ดูราโสตุจะนะสัปปุริสะตังหลาย เฒ่าแก่ญิงจายเด็กขาหนุ่มน้อย มีใจ๋จื้นจ้อยเจยบาน ยกมือประสานไหว้สาสายกล่าว มากั๋นอดเอามากปวงลวงลาย เฒ่าแก่ญิงจายนั่งยายเป๋นถ้อย ป้ออาจ๋ารย์หนานน้อยปู่ป้าอาวอามวลหมู่ศรัทธามากั๋นพร้อมหน้ามานั่งอยู่ท่าดาฟัง พุทธวจนังยังกำสอนโอวาทเจื้อนักปราชญ์สัพพัญญู ต๋นเป๋นครูแก่โลกต๋าย จี้บอกไว้เรื่องบาปบุญกำ ฟังแล้วจ๋ำจื้อไว้หื้อเป๋นแค่ใต้สองน้ำตา หื้อหายมัวฟางมัวมืด มืดบอด อันจักเอาตั๋วต๋นรอดอบาย อย่านับฟังได้ปางเป่า อู้จ๋าเล่ากวนธรรม จักเป๋นปาปกรรมไป ไปหน้ากรรมตอบตาตาตวยไป เกิดมาจาติใดจักมีหูลึงเป๋นคน คนซึ่งตึงบ่าบาย ฟังแล้วใสก้อนไก้แก่นสาร เกิดเป๋นญาณเข้าใจ๋แจ่มแจ้ง ฮู้กฎแห่งบทบุญกรรม ฮู้กฎแห่งบุญกรรม ก๋านกระตำเป๋นมูลเหตุ พระพุทธเจ้าเตสน์เตสนามาตั้งแต่อเนกชาติก่อน จุ่งพักผ่อนฟังไปบ่อย่าจะแลนา สาธุจนาศรัทธาเลยมวลหมู่ อันปากั๋นเกิดมาอยู่ใต้ลุ่มฟ้าโลกโลกา พร้อมสัมปสัตตาตั๋วหน้า ตุ๊กข์ต่ำจ๊าตุ๊กข์จน เจ้ากรรมนายเวรจ๋ำแนกหื้อผิดแผกบ่เหมือนกั๋น พระจอมธรรมเตสน์ไว้ กรรมถอยไล่ติดต๋ามเลี้ยวและซ้ำ ปาณีตกรรมขีดเส้นบันดาล พระนงคานกล่าวไว้ ว่ากัมมังสัตเตวิภัชชะติ กรรมลิขิตจ๋ำแนกจีวิตแตกต่างกั๋น รูปร่างผิวพรรณสูงต่ำแดงขาวก่ำดำมอย สุขเลิศลอยล้นฟ้า ตุ๊กข์คว่ำหน้าจมดิน เซาะหากิ๋นวิตหลังขาดหน้า กรรมบาปกาลาวี พ่องก็มั่งมี เหลือใจ๊ว่าบ่ยากไร้อับจน กรรมผจญตอบสาย กรรมเคราะห์ร้ายเบียดเบียน ขวีทรัพย์สินมีก็ฉิบหาย หมดเสี้ยงป่าบางพ่อง หน้าหมองหม่นเมียง ลำบากยากจน บุญกุศลกรรมบันดาล บุญนำบุญหนุนเติมตุ้ม เข้าของเงินทองไหลมาลุ่มลุ่มจื้นเจยบาน บุญกิ๋นบุญตานปางหลังก่อนกี้ จุ่งจักจี้นำมา ป้อแม่ศรัทธาเกยได้ฮู้และหัน อยู่กั๋นตึงวันบ่ฮู้หันบ่จังบ่อย่างนั้นแต๊แลนา กัมมาตายา กรรมเป๋นทายาทสืบเจื้อจาติติดต่อกั๋นมา ปิตามารดาสืบสร้าง ดังกล่าวอ้างในจาดกเลือดเกิดในอกของพระเจ้าพิมพิสาร ต๋ามประวัติก๋านเล่าขานไว้ว่า ยามอยู่ในต๊องไส้แม่มารดา แม่อุ้มมาต๊องปาใหญ่ ตุ้มอุ้มมาปาต๊องใหญ่ มีใจ๋ใค่อยากกิ๋นอาหาร มารดามารแป้ต๊องเจ็บหน่วง คอนจุกเสียดใค่อยากกิ๋นเลือดพญาเจ้าพิมพิสาร แสนทรมานบ่ใจ้น้อย พระยอดสร้อยพิมพิสารก็เอาถ้วยจานสีทองปาณีต เอาพระขันมากีดหัวเข่าพระองค์ เลือดย้อยไหลลงถ้วยทองเตื้อน้อยเตื้อน้อย ยื่นหื้อยอดสร้อยสีภริยา กิ๋นดื่มทาราเลือดพญาเจ้า นางดื่มแล้วเล่าก็มีใจ๋จื้นเจยบาน ส่วนปุโรหิตทา ส่วนปุโรหิตโหราจารย์ บวกลบคูณหารต๋ามแบบเบาโบราณเดิมอ่อนก่อนกี้ เหตุก๋ารณ์อย่างนี้บ่เกยมีมา จักเกิดอาเพศเอา เกิดอาเพศมากมายหนำหนา ลูกเจ้าพญาคนนี้เก่งกล้า ต่อไปไปหน้าจักขิดฆ่าราวี จึงเด่นจึงดีกับพระป้อเจ้า เกิดเป๋นลูกเต้าอกตัญญู บ่ฮู้คุณก้ำจูป้อแม่ ตุ๊กใจ๋แต๊นักหนา ส่วนว่าพระปิตาป้อเจ้าก็มาร้อนใจ๋ ร้อนเร่าเร่รน จิตใจ๋กังวลร้อนไหม้ ถามซักไซ้โหรา ยะสันใด จากล่าวว่าจี้บอก กึ๊ดหน้าใจ๋บ่ออกตังใด หอละไทยมืดตื้อ ฮอดขวบมื้อเวลา ภริยาเมียมิ่งก็จึงได้เกิดปุตตา มีลักขณะครบถ้วนงามเลิศล้วนโสภา ปิตามารดาป้อแม่ฮักยิ่ง จึงได้ใส่จื้อขนานนาม บ่หื้อเป๋นภัยมารปายหน้า จุกุมมารหนอรา จึงได้จื้อว่าอาชาติศัตรู แปลความดูผู้บ่เป๋นข้าศึก นำความเดือดร้อน เจ้ากรรมนายเวรซ้ำซ้อน ป้อเจ้าพิมพิสาร อยู่บ่เมินนาน ปุตตาหนอรา นิสัยชั่วช้าเกเร คบเปื้อนล้วนเล จื้อว่าเตวทัต กึ๊ดสารพัดมักใหญ่ใฝ่สูง เตวทัตจุ่งกระตำกรรมก่อ หื้อทรยศกบฏต่อป้อ หื้อทรัพย์มาหื้อสมบัตินั้นหนอฉิบหาย หวังจักเป๋นเจ้านายยศใหญ่ ยับจับได้พระเจ้าพิมพิสาร เอาไปทรมานขังตารางขังคอกไว้ ป้อหนอไท้ตุ๊กขเวทนาแสนโศกาโศกไหม้ ตุ๊กข์ทนบ่ได้เลือดลวดม้วยมอดมรณาก็มีหั้นแลนา นี่แหละศรัทธาป้อแม่จะเป๋นเจ้า อันว่ามีลูกเต้าหลวงหลาย มีตึงหญิงตึงจาย เด็กขาหนุ่มน้อยสอน ก็บ่อยู่ถ้อยฟังกำ มากำ กำตวยตำติดต่อมาจากป้อ มาจากแม่ป้อสร้างมา กรรมพันธุ์สืบสายวงศาดี จั่วปาลาเจริญก้าวหน้า กรรมเก่าปางหลังรออยู่ท่า เถิงจะเนิ่นจ๊าเป๋นขวบเป๋นปี๋ บ่มีใผหนีหลบหลีกไปได้ นักปราชญ์เปรียบไว้อุปมา เหมือนกับเฮาขึ้นอยู่บนหลังคาตี้สูง เก็บเอาหมู่ฝูงเหล็กหินและกระดาษ ขว้างลงทิ้งบนอากาศ ลงมาหินและศิลาตกหน่วง นักหน่วงย่อมลอยละล่องลงดิน เพราะว่าก้อนหินหนักกว่าเร็วบ่จ๊าตกดินนะ กระดาษปิวบินไจยาจา เพราะว่าเบากว่าหินผา ตกลงมาเมื่อลุนปูนลา เจ้ากรรมนายเวรนักแก่ เจ้ากรรมนายเวรนักแก่กล้า เรียกว่าคลุกรรม กายกรรมบุบตี๋ป้อแม่ วจีกรรมข่มแป๊เสียดสี ปากบ่ดีเหม็นเน่าด่าโคตรเงาวงศา ติเตียนนินตาป้อแม่แก่เฒ่า มโนกรรมใจ๋ดำมืดเศร้า ผูกเจ้ากรรมนายเวร ลูกเหลือเดินสอนยาก ย้อนวิบากปามาดังพรรณนามานี้แหละนา องค์พระสัตถาตี้ไหว้ว่าสัตว์โลกไตเป๋นไปต๋ามกรรม ผิวขาวดำ ผิวขาวแดงดำเหมือนกั๋นพร้อมหน้า ใผบ่หันกาหลบหลีกกฎแห่งกรรม บุญบาปกระทำ ใผทำใผได้ กฎกล่าวไว้บาลีว่า กัมมุนาวตติโลโก คนปาโลกกระทำบาปก็ย่อมได้หาบตวยไป คนจิตใจ๋ใสสะอาด บ่ได้แคล้วคลาดตาง บ่แคล้วคลาดตางดี บุญปารมีเตื่อมกำ ตกน้ำก็บ่ไหล ตกใส่ไฟก็บ่ไหม้ สมบัติบ่ไหลถมทอง ทรัพย์สินเงินทองก็เกิดสุขล้ำเลิศเป๋นดี เป๋นเศรษฐีไปเสียจอย บางคนเกิดมาตุ๊กข์แต่น้อยเถิงต๋าย บางคนนั้นบุญแผ่ผายแก่กล้า ใฝ่แฝงใฝ่เป๋น ได้เป๋นใหญ่นานายคน บางคนบุญตุ๊กข์เววนลำบาก กรรมจาติแล้วหากติดต๋าม ได้เหยียดหยามคนอื่น หื้อได้ขมขื่นเคืองขี บ่มีเมตต๋าอบอ้อมอารี เป๋นคนอาปีเดือดร้อนจาวบ้าน กระทำบาปกรรมมาใจ๋ดำบ่ย้าน กิ๋นต๋ามขี้คร้านตาหนี ตี้เหนียวบ่กึ๊ดแลเหลียว ยืดยาวไปหน้า กรรมบาปกาละเว บางพ่องเป๋นเศรษฐียามเฒ่า มีลูกเต้าว่าต๋าน มีลูกหลานต๋านเต้า สอนก็มาอยู่ถ้อยฟังกำ บางคนบุญนำ บุญหนานำล้ำเลิศ มาเอาก๋ำเนิดเลิศด้วยวิชา มีปัญญาฉลาดเป๋นนักปราชญ์เรียนสูง มีเปื้อนฝูงบริวารแวดล้อม คนโอบอ้อมอารี มีเกียรติมียศศักดิ์ศรี จื้อเสียงศักดิ์ศรี บุญปารมีเกยได้สร้าง บ่ได้ลบล้างสูญหาย บางพ่องก็มีเข้าของหลาย ปอกิ๋นปอจ่าย ฮู้จักแบ่งบ่ายเตตานา ใจ๋จื้นเจยบานผ่องแผ้ว ว่าในคุณพระแก้วเจ้ารัตนะสามดวง คือพระพุทธ พระธรรม พระสงฆ์ คุณอันใหญ่หลวงวิเศษกว่าดวงแก้วในโลกลา บางคนนั้นตุ๊กข์ต่ำจ๊าสามานา เป๋นคนตุ๊กข์ผานหากิ๋น ทำก๋านหากิ๋นเยียะก๋านรับจ้างมอกปอ บ่หวิดหว้างแลง่าย มีจิตใจ๋ยังฝักใฝ่ มีศรัทธาใค่ตังบุญ กุศลหนุนปางก่อนบุญส่งย้อนมาจู องค์สัพพัญญูกล่าวไว้ดังก่อน ไก๋เตสนามานี้แลนา มูลศรัทธาตี้ปากั๋นมานั่งไหว้ ต่างเกิดมาใจ๊เวรกรรม มาก๋านกระตำสืบต่อป้อแม่ ป้อแม่วงศา บางคนเกิดมาลำบากอดกลั้นอยากขอตานนะ บางพ่องก็เดินสมสารขึ้นล่องเดินเตียวต้องก้าขาย บางพ่องก็ฉิบหายถอยอะไหล่ บางพ่องก็มีเงินทองเหลือใจ๊บ่อาทร บางพ่องก็มาโศกาอาวรณ์ค่ำเจ๊า มีลูกเต้าก็เหมือนมดเหมือนผี ลูกกาลีขี้ไพร่ขี้เหล้า ลูกหลับลูกกิ๋นข้าวบ่ทำก๋านทำงานนะ นิสัยสันดานถามยิ่งถามข้าเป๋นบ้าเสียผู้เสียคน เป๋นคนวิกลเปียดเปียนเบ่งดังบ้า ปี้น้องเจ้าข้านี้แลกรรมเวรกรรมไผ เวรกรรมไผ พอปัจจุบันกรรมใดหนักยิ่ง กรรมนั้นก็วิ่งเสวยบ่หื้อล่วงเลยจาติหน้า ตวยตอบต้าตันใจ๋กระตำอย่างใดย่อมได้ฮับยิ่งนั้น กัลยาณกาลีกัลยาณังปาปะกาลีจะปาปะกัง แปลหื้อฟังว่าทำดีได้ดี ทำจั่วได้จั่ว ดังจี้แจ้งแสดงมา ก็เหมาะสมควรแก่เวลา นิฏฐิตาเตสนาธรรมเรื่องเจ้ากรรมนายเวร ก็แล้วเต้านี้ก่อนแล สาธุ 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 ก็เป๋นคุกคักหน่อยเนาะ ศรัทธา ตุ๊ลุงก็ว่าจะๆ ไปนะ ธรรมเจ้ากรรมนายเวรเน่อ อันนี้เปิ้นก็พรรณนาเถิงหลายอย่างนะ เปิ้นก็คนเฮาเกิดมาบ่พร้อมบ่เหมือนกั๋น สถานะ บางคนก็เกิดมาตุ๊กข์ไร้เข็ญใจ๋ ตุ๊กข์ผานลำบาก กำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้านก็มีว่า ต๋ามกรรมว่านะ บางคนก็มั่งมูลตูนเต้า ไปด้วยเข้าของเงินคำสัมปติ ดูตางกิ๋น ดูตางใจ๊ ดูตางจกจ่ายเตตาน บางพ่องก็มีลูกมีหลานก็บ่อยู่ถ้อยฟังกำ เอี้ย บางคนนะก็ตุ๊กข์ยามเมื่อหนุ่มเมื่อกำเฒ่ามา บุญกำจู ก๋ายเป๋นคนร่ำคนรวยอี้โด บางพ่องก็หาเจ๊ากิ๋นค่ำก็ยังปำเป้งทำ ได้กิ๋นได้ตาน มีหน่อยก็ฮอมหน่อย เปิ้นมีนักก็ฮอมนัก เอี้ยกะนะ ก็มีพญาเจ้าปิมพิสารเนี่ย เปิ้นมีลูกมาตี้มันเกิดมา มันบ่ดี มันมาเป๋นเจ้ากรรมนายเวรเนี่ย อชาตศัตรูเนี่ย มันลึกตั้งแต่อยู่ในต๊องแม่มันมาแล้วว่ะ แม่มันแป้ต๊อง ใค่อยากกิ๋นเลือดป้อมันว่าดู พญาเจ้าปิมพิสารก็เอาถาด ถาดทองนะ เอามาตำไว้หั้นก็เอาหัวเข่า เอาผ้าขันเขากรีดหัวเข่า เลือดย้อยมาหยดหยดหยด นางก็กิ๋นมาก็แป้ต๊องก็หายไปว่าดู เกิดมาปุ๊บนะก็ลูกก็ โอ้ น่าจะฮ้ายจะปานใด เปิ้นจะทำนายว่าลูกเนี่ยมันจะบ่ดีนะ มันจะมาคำปอคำแม่มันนะ ว่าก็ฮักไว้ก่อนนะ ปอแม่นี่ฮักลูกฮักเต้า มันเกิดมานี่มันจะคบแว่นนะ มันจะเป๋นจุโกจิกี ฮิปโปฮิปปี้ ก็ฮักไว้ก่อนนะ มันจะมาล้างมาผลาญนะ เนี่ย ก็ว่าฮักไว้ก่อนนะ อันนี้ความฮักอันบริสุทธิ์กับปอกับแม่ เด็กน้อยเด็กขา องค์ชายน้อยเกิดมาใส่จื้อขนานนามว่าอชาตศัตรู คือมีศัตรูกับใผ จ๋ำเริญวัยใหญ่หน้ากาบ้านมาก็ไปคบคิดกับนะ กับพญา กับอันพระเทวทัตดู โธ่ เอาอันเทวทัตเป๋นอาจ๋ารย์เนี่ย ก็เปิ้นก็จุสุยกะ ปงพระชนม์ปิดต๋าย แต่ตั๋วจะได้เป๋นพญาเจ้าเมือง เฮาก็จะปงพระพุทธเจ้า จะได้เป๋นพระพุทธเจ้าเอ้ยกะ เอาเข้า เอาเข้า ก็ยับปอไปขังคอกะ จ๋นว่าม้วยมรณาต๋ายไป เอี้ย อันนี้คือเจ้ากรรมนายเวรเน่อ ศรัทธาญาติ ความจริงเรื่องมันยาวเนาะ ก็เป๋นเจ้ากรรมนายเวรกั๋นเน่อ สังก็ต๋ามเต๊อะ แล้วคนมาถามว่า โต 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 หยัง ก็อันน้ำท่วมเนี่ยมันเป๋นเจ้ากรรมนายเวรเฮา ก็บ่ฮู้เหมือนกั๋นเน่อ อันน้ำท่วมเนี่ย บึกกั๋นแล้วก็ว่ากั๋น ส่งก๋ำลังใจ๋ไปก่อนเนาะ ต่อไปเอาปอนธรรมไว้ก่อนเน่อ โยมยุพิน หอมมาลา ปีน้อย เปิ้นอยู่หน้าศาลากลางว่า แจ้งความจำนงว่าขอเป๋นเจ้าภาพเจ้ากรรมนายเวรธรรมผูกนี้กำเน่อ เปิ้นก็จักอุทิศไปหาเจ้ากรรมนายเวรเหมือนกั๋น อ้าว เอาปอนตึงโลงตึงหลายนะโลงเน่อ เอวังโหตุ ดีแล อาจจะในวันนี้ก็หากว่าเป๋นวันดี สลีสุปมังคละกถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีศรัทธาโยมยุพิน หอมมาลา ปีน้อย หน้าศาลากลางแม่โยกเนาะ เป๋นเก๊าเป๋นกั๋นพร้อมลูกหลาน เป๋นเจ้าภาพในก๋านถวายตานธรรมเจ้ากรรมนายเวรอันนี้ เปื้ออุทิศแผ่กุศลนาบุญไปหายังเจ้ากรรมนายเวร ปอเกิดแม่เกิด สัพเพสัตตาตังหลาย ก็ขอหื้อเขาเจ้าตังหลายจุ่งได้มาฮับอันของกิ๋นของตานในกาละวันนี้ยามนี้ ขอหื้อมาโปรดแผ่เมตตา มาลดโต้ษลดภัย บ่หื้อเป๋นกรรมเป๋นเวร เรียกว่าอโหสิกรรมซึ่งกั๋นและกั๋น ขอหื้อมาปกป้องคุ้มครองฮักษา ยังครอบครัวของโยมยุพิน หอมมาลา พร้อมลูกหลานต้านเต้าอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หื้อได้มีความสุขก๋ายสบายใจ๋ ป๊นจากภัยไก๋จากเวร หื้อได้เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวหา ปูรา ปริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ก็จบลงไป ศรัทธาญาติโยมเนาะ ได้ปอนกั๋นแล้ว ตุ๊ลุงก็จะขอหยอบหยั่งสักกำก่อนเนาะ พักเบรก พักเบรก จิบน้ำลงคอ แล้วก็เตียวไปเตียวมา ยืดเส้นยืดสายหื้อหน่อยนึ่งก่อน กำเดียวจะมาเล่าอู้เรื่องขุดเรื่องจานี่ ขุดน้ำบ่อก่อศาลา ได้สูตรได้ถอนกา จะได้ อันนี้เป๋นต๋ำนานเนาะ โดยตังป้อครูเก่า ป้อครูเหง้าของตุ๊ลุง ป้อครูศรีนวล แก้วสุข เปิ้นก็ส่งมา ก็เป๋นความฮู้เนาะ ศรัทธาเนาะ เป๋นความฮู้ ก็เดี๋ยวมาฟังกั๋น แล้วก็จะเล่านิทานกั๋นเป๋นลำดับต่อไป เอา พักเบรกกำเดียวก่อน พักเบรกกำเดียวก่อนเนาะ เจริญปอน พระเจ้าเฮาเสียมชนาย เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ นั่งมึนนี่ก็ มันก็คันเนื้อคันโต ลุกมาเตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำลงคอเนาะ ก็มาอู้กั๋นต่อนะ ในจั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมเสียงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อยเน่อ มาปบมาปะกั๋นในยามค่ำคืน วันพัด วันศุกร์ วันเสาร์ 3 วันกั๋นนะเนาะ ได้รับความอนุเคราะห์มอบหมายถวายเวลาโดยต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาวเฮาเนาะ ตุ๊ลุงก็คือมาลุกมาก็มาทำหน้าตี้ ธรรมะก็คือหน้าตี้นั่นแหละนะ ตื่นเจ๊าขึ้นมานะ โอ้ ตุ๊ลุงหลับนอนกั๋นแล้วก้า ก็หลับอยู่ เมื่อคืนแล้วก็หลับจะดีนะ หลับเจ๊า หลับละวิทยุไปเหวะ ฟังพระครูสิริธรรมบัณฑิต สะดุ้งตื่นนำก้ำ ไฟวิทยุยังมาบมาบก็ปิดก็หลับต่อ แล้วก็มาตื่นมาเอ๊ะกะ ศรัทธาญาติโยมเน่อ สับเติงก๋างวีก๋างวันปฏิบัติกวาดวัดกวาดวา แล้วก็ลุยหล่ายไปหลับนำก้ำนึ่งเอ๊ะนะ พักผ่อนสายต๋าเนาะ ศรัทธา เอ้า ตะเจ๊าก็ว่าน้ำว่าเตศน์น้ำเตศน์ธรรม ศรัทธาได้ฟังกั๋นไป ก็เอี้ย ศรัทธาสับเติงก็มีมรดกธรรมพ่อง มีคติธรรมพ่อง แล้วก็มีนักปราชญ์ราชบัณฑิตเปิ้นส่งมาพ่อง อย่างหนังสือคึดโลง 12 จ๋ำปกเนี่ยนะ ก็เป๋นป้อครูศรีนวล แก้วสุข จากน้ำดิบน้อยนะ เปิ้นเป๋นครูดีเด่นโต อันนี้เป๋นนักปราชญ์บัณฑิต มอบถวายอันหนังสือป๊อบผญาหื้อตุ๊ลุงมีกู้อย่างเน่อ กำคงกำกลอน คติธรรม กะกำบ่าเก่า กำคึดกำจา เปิ้นถวายสองเล่ม ไปเข้ากรรมตี้วัดดงนิมิตรน้ำดิบน้อย เปิ้นถวายพระครูสถิตสารคุณหนึ่งเล่ม ถวายตุ๊ลุงเอาไปออกรายก๋านน่ะ กำมันจูนกำมาก็เอาหมู่นี้ว่าเน่อตุ๊เน่อ ก็อันนี้ก็เป๋นแก้วเป๋นกูนได้กั๋นเนาะ ก็เอามาว่า ก็ว่าซ้ำกั๋น ปี๋ไหนว่าเตื้อนี่ก็ยังดีเนาะ กั๋นลืมไปกะ ก็อย่างนั้น กำคึดกำจาเนี่ยก็เกยว่านะ ศรัทธาญาติโยม เอาละ ต๋อนนี้ไปก็จะมาเล่าสู่จู้กั๋นฟังเน่อ เปิ้นว่าคึดโลง 12 จ๋ำปกเนี่ยมีหยังพ่องนะ คึดนี่กำไทยเปิ้นว่าสังจ๊ะ คึดนี่จะเป๋นหยังเนาะ เปิ้นว่าอันเสนียดนี่กะฮะเนาะ เสนียดจังไรนะกะ อ้าว เปิ้นว่าจะหื้อลองฟังผ่อเน่อลงเน่อ คึดโลง 12 จ๋ำปกนะ คึดโลง 12 จ๋ำปก โอ้ เปิ้นมีตังเก้าไปเตื้อลุ่นน่ะ เปิ้นว่ามีข้อนึ่ง เปิ้นว่าแถกกระแสว่ะ นี่ สอง แผ่ฮูตวาน สาม ลานพนม นี่ สี่ ถุมสมุทร ห้า ขุดธรณี หก ตรีอก เจ็ด กระดกปทุมมา นี่ แปดนี่ ประเปทาแถมเหล้า เอ้ยวะ นี่ ประเปทาแถมเหล้า เก้า สัพพะของเก่าลอมกั๋น โด 10 ปริวัตตา ถอนแหลกล่ำ 11 ทุกก้ำถังมาลอม แล้วก็ 12 ของโบราณไหวหวาด นี่ อันนี้นะ 12 เกินเน่อศรัทธา ลองว่าบ่ รอบมันปิจะได้เน่อศรัทธา ฟังกั๋นไปเต๊อะนะ กำปีนี่แปลว่ามีคึด 12 โอ้ อันนี้เป๋นครูบาสัมพัทญาณพุทธิเน่อ วัดป่าซางพาณิชย์เน่อ วัดป่าซางพาณิชย์สิทธิการาม อำเภอป่าซางเนี่ย เปิ้นลิขิตเขียนไว้ ป้อครูเปิ้นก็เอามาแต้มมา เอามาเขียนแล้วก็มาพิมพ์มาแถมกำเนาะ เปิ้นก็ว่ากำว่าคึดนี่เป๋นภาษาจาวเหนือเฮาอะ แปลว่าความเป๋นเสนียดจังไร ความเสื่อม ความเลวร้าย ดู ความอับโชค ความตี้บ่วู้ตี้จ๋ำเริญเน่อหลวงเน่อ ความวิปริตผิดแผกแตกต่างธรรมดาไป คนตี้ถูกคึดภาษาภาคกลางเปิ้นเรียกว่าต้องธรณีสาร แน่ ก็จะมีอันเป๋นไปต่างๆ นานา กำว่าคึดนี่ จะเกิดแก่คนตี้ทำผิดไปจากทำนองคลองธรรมเน่อ ผิดแผกจากทำนองคลองธรรม ผิดจารีตประเพณี ตี้คนโบราณอาจ๋ารย์เก่าก่อนกล่าวไว้ว่า มันคึดบ่ควรทำ นี่ ดังนี้เน่อ มันคึดบ่ควรทำ ดังนี้เป๋นต้น แล้วก็มักจะเกิดความหายนะล่มจม เสื่อมเสียฉิบหายว่าแก่ตนเองแล้วก็ครอบครัวบริวาร ทำหื้ออยู่บ่วุฒิจ๋ำเริญดังนี้แล นี่ สิทธิกริยะนะ จักกล่าวเถิงในตี้นี้ก็จ๋ำพวกของคึดมีมากมาย เช่น คึด 14 จ๋ำพวก คึด 48 จ๋ำพวก หรือว่ามากกว่านี้ก็มี ตี้นี้ก็จะขอนำมากล่าวย่อๆ เพียงคึด 12 จ๋ำพวกเต้าอั้นเน่อ เหตุก๋ารณ์นี้เรียกว่าคึดเนี่ย ตี้คนโบราณถือว่าบ่ดี แหม บ่ดีนะ คึดก็คือบ่ดีนะ เอาเสียเลย บ่ดีเอาเสียเลย วินาศฉิบหายทั้งสิ้นแลเนี่ย ฮู้แล้ว ทราบแล้ว ก็บ่ควรตี้จะทำดีกว่าเน่อ คึด 12 จ๋ำพวกคือ นึ่ง เปิ้นว่าแถกกระแสนี่ก็หมายความว่าจะใด แถกกระแสนี่ก็คือหมายความว่า เฮือนบ่ดีรื้อ หรือว่าสร้างใหม่ แต่มาย้ายประตู๋บ้านใหม่ หรือว่าปิดตาง ปิดหนตางเดิมเอี้ย แล้วก็มาสร้างตางใหม่ หรือว่าปิดลำธาร ปิดลำน้ำลำธาร ไปตึดเหมืองเอ้ยเนาะ ตึดเหมืองคลองบึงอ่ะ บ่มี ตี้เปิ้นมีอยู่เดิมน่ะ แล้วก็มาสร้างตางน้ำไหลใหม่เอ้ยนะ เนี่ย มันน้ำมันเป๋นผิดตางนะ หรือว่าย้ายตางน้ำ เรียกว่าคึดนักแลแหละ นี่ อันนี้นะ ไปตึดตางเดินน้ำ ข้อตี้ 1 ผ่านไปนะหลวงเน่อ ต่อไปคึด 12 ข้อตี้ 2 แผ่ตวาร แผ่ทวารนี่นะ ก็หมายความว่า เฮือนบ่ได้รื้อถอน แต่ก็สร้างใหม่ แต่ว่ามาขยายประตู๋หื้อกว้างออกไป นี่ หรือว่าเพิ่มจ๋ำนวนประตู๋หื้อนักขึ้นกว่าเดิม อันนี้ก็บ่ดี คึดนักแล นี่ เปิ้นว่าบ่องตู้โฮ่กำสังกาเอ้ยนะ ตู้เฮือนเอ้ยเนาะ ตู้เฮือนเฮาเอ้ย ข้อตี้ 3 ลานพนม ลานพนมก็หมายความว่าไปตัดต้นไม้ใหญ่เก่าแก่อันศักดิ์สิทธิ์นะ ประจ๋ำหมู่บ้านเฮากา ประจ๋ำวัดกา สำคัญอันเป๋นศรีแก่บ้านแก่เมือง เช่น ไม้สะหลี มหาโพธิ์ ไม้ต้นไทร ร่มโพธิ์ร่มไทรดู ซึ่งเป๋นตี้อยู่พำนักพักของเทพาอารักษ์นี่ เหล่าเทพยดาตังหลาย หรือว่าไม้เก่าไม้แก่กู้บ้านกู้เมือง ตี้ประชาชนนับถืออย่างนี้เรียกว่าคึดนักแล เนี่ย เปิ้นไหว้เปิ้นสากั๋นเนี่ยเนาะ ศรัทธาเฮาไปแต๊ดเหียเนี่ย มันมีหลายนะ ศรัทธา มันมีหลายวัดอยู่ตี้เปิ้นผิดกั๋นเรื่องเก๊าไม้เนี่ย แต่ก็ โอ้ ตุ๊เจ้าเปิ้นก็ว่ามันขมก้าหยังก้าเนี่ย เปิ้นไปแต๊ดก้าเนี่ย ศรัทธาก็ศรัทธามาแต๊ดก้าเนี่ย ทำหื้อผิดพ้องหมองใจ๋บาดหมางกั๋น ข้อตี้ 4 เนาะ ถุมสมุทรเนี่ย โอ้ ใผจะถุมเส้งอะ ถุมสมุทรเนี่ย หลวงอ๋อ นะ ก็หมายความว่าไปถุมน้ำบ่อ สระน้ำ ห้วยก้า หนองก้า คลองบึง แม่น้ำลำเมิง ตี้มีมาแต่เดิมเนี่ย ศรัทธา แล้วก็เข้าไปปลูก บ้าน แป๋งหอ แป๋งเฮือนอาศัย อยู่ไปอยู่บ้านใหม่นะ ไปแป๋งเฮือนใหม่โกมหั้นนี่นะ แป๋งวัดใหม่บ้านใหม่ ยังบ่เถิง 3 ปี๋นะ ยังบ่เถิง 3 ปี๋ก็ไปถมหนตางเตียว ตี้โบราณเปิ้นถือว่าคึดนี่ ศรัทธาจะไปถมเน่อ ห้วยหนองคองบึงสาระน้ำ น้ำบ่อเก่า น้ำบ่อนี่เปิ้นก็บ่ดีถมหรอก กันว่าเปิ้นนั้นแป๋งเฮือนแต๊ดตี้นั่นก้ำหยังก้า มันอยู่ตังจานนะ เปิ้นก็ถมเก่า แต่เปิ้นเอาแป๋งต่อเอาเอ็กซารอน ยืนขึ้นมาอีกวะ ถือว่ามันถมเอาอะนะ เป๋นมติมันเนาะ อ้าว ข้อตี้ 5 เน่อ ขุดธรณีนี่เหรอ หมายความว่าจาใด ขุดธรณีก็หมายความว่าไปขุดสันดอนกา จอมปลวกกา เนินเขา ดอยสูง หื้อราบไปข้างนึ่ง เหลือไว้แหมข้างนึ่งวะนะ ก็ไปปลูกเฮือนตี้ราบใก้คันดินฝั่งนั้น โบราณถือว่าคึด ก็คึดก็ผ่อเนาะ ศรัทธา ก็บ่าเดี่ยวนี่หันกับต๋าเนี่ย ไปแป๋งอยู่เฮือนฮิมดอยก้ำหยังอะ ดินมันสไลด์อะ บ้านอื่นเมืองไก๋ปู้นนะ เมืองนอกปู้น ก็ดินมันสไลด์ก็ทับหอทับเฮือน ก็เปิ้นเลยต๋ายเป๋นหมู่ก็มีนะ ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้ก่อนนี่ ปะโต้ ทำเลดีเนาะไอ้นะ อยู่ใก้ดอยก้าเนี่ย บ่าเดี่ยวมันอันตราย ดอยเขานั้นจะอย่าดอยเฮา ดอยเฮานั้นมันเป๋นผาหินด้วย มันยะมันโยดละ ดอยเปิ้นนั้นเป๋นดอยดิน ต่อไปข้อตี้ 6 ตีอก นี่แน่ ตีอกชกลมก้า หมายความว่าจาใด ก็หมายความว่า ไปอยู่บ้านใหม่ วัดใหม่ ยังบ่ได้เถิง 3 ปี๋เตื้อ ก็มาขยายเขตแดนออกไป หรือว่าสร้างโบสถ์ สร้างวิหาร สร้างโฮงหอกอง หอฉัน ศาลา ขยายกว้างออกไปกว่าเดิมนี่ยังคึดอยู่อะ นี่ ศรัทธา อยู่บ่เถิง 3 ปี๋เตื้อนะ ต่อไปข้อตี้ 7 กระดกนะ เปิ้นว่ากระดกปทุมมาเนี่ย ปทุมมานี่ก็หมายความว่าไปล้มต้นไม้ใหญ่ลงแล้ว สร้างบ้านเฮือนแตนตี้นี่นะ หรือว่าไปริดลานกิ่งไม้ออก แล้วก็แป๋งเป๋นเสาธง เอาธงตุงไปแขวนแบบนี้ก็คึดนักแล นี่ อี้ดู แล้วแถมกำนึ่งนะ ข้อตี้ 8 นี่ คึด 12 จ๋ำปวก ข้อตี้ 8 ประเพทาแถมเล่า นี่ก็หมายความว่าบ้านเฮือนตี้บ่ได้รื้อถอนนี่นะลุงเน่อ บ้านเฮือนตี้บ่ได้รื้อถอน แล้วก็มาสร้างต่อเติมใหญ่ หื้อใหญ่ กว้างขวางกว่าเดิม นี่ อันนั้นต่ออันนิด ต่ออันนี้หน่อยนะ ขยายไปเรื่อยๆ นะ ก็บ่ดีคึดนักแลนะ เปิ้นว่าก็ได้ว่าจะขยายจ๊านี่เปิ้นหมายไว้ก่อนดู แถมหน่อยนี่เอาเสานี่ไปตกลงหั้นนะ แต่เปิ้นหมายไว้ก่อนนี่มันเป๋นหยังเนาะ ข้อตี้ 9 สัปปะของเก่าล้อมกั๋น นี่ สัปปะของเก่ามารวมกั๋น ก็หมายความว่าก๋านนำเอาไม้เฮือน ไม้เฮือนเก่าหลายๆ หลัง หรือว่าเอาไม้เก่าของวัดมา ไม้โฮงเฮนหลายๆ หลังก็ต๋าม ได้เอามาล้อมกั๋นน่ะ มาทำรวมเป๋นหลังเดียว เรียกว่าเฮือนผสม นี่ ดังนี้ก็คึดนักแล นี่ ไม้มีหลายโด อ้าว ต่อไปข้อตี้ 10 ปริวัตตาถอนแลกล้ำ นี่เป๋นจาใด ก็หมายความว่า ก๋านนำเอาบ้านเฮือน ห้องหอสับเปลี่ยนกั๋นไปมา เช่น เอาห้องนอนไปเป๋นห้องจานนี่นะ เอาห้องนอนไปไว้ป๋ายจาน เอาป๋ายจานไปไว้ เอาไปหื้อเป๋นห้องนอนนี่นะ สับเปลี่ยนกั๋น อย่างอี้ก็บ่ถูกอย่างคึดนักแล เนี่ย มันคึดบ่ดีทำ ข้อตี้ 11 ลง ตุ๊กก้ำถังมาล้อม นี่ ตุ๊กก้ำถังมาล้อม มาล้อมนี่ก็หมายความว่า ก๋านสร้างบ้านเฮือนอยู่ตี้ปากแม่น้ำลำธารห้วยหนอง ห้วยน้ำ ลำห้วย สายน้ำ สายน้ำมันจะมาตางนั้นนะ ว่าแป๋งเนี่ยก็อย่างเดียวนี้กั๋น น้ำทุน้ำถากปิดทะลุปุปังอะ น้ำท่วมเนาะ หลายสายตี้มาล้อมประสบกั๋นเนี่ย หรือว่าตางแยก ตางแยกหลายสาย ตางน้ำนะ มาบรรจบกั๋น อย่างนี้โบราณว่าคึดนักแล ก็เอามาแป๋งหอแป๋งเฮือน อยู่เฮือนอยู่ตี้ปากแม่น้ำเนาะ อยู่แม่น้ำลำธารตี้น้ำมันผ่าน ปี๋ใดเดือนใดตี้มันแห้งมันแล้ง น้ำบ่านองก็บ่ปิ๋นสัง กั๋นอย่างปิ๋นนี่แหละแม่เฮย ปุดโธ น้ำท่วมน้ำนองนี่นะ ศรัทธาญาติโยมก็ระมัดระวังเน่อ อันนี้ก็บ่ดีนักแล อ้าว ข้อสุดท้าย ข้อตี้ 12 โบราณ ของโบราณไหวหวาดนี่เนาะ เปิ้นว่าหื้อ ก็หมายความว่าก๋านนำเอาวัตถุของเก่าโบราณสืบกั๋นมาแต่จีนปู่ย่าตายายดึกดำบรรพ์เอามาจำหน่าย จ่ายแจก หรือว่านำไปแปรสภาพ บุบสลายทำลายลง บ่คงรูปเดิม อย่างนี้โบราณถือว่าคึดบ่ดี ศรัทธาเนาะ จบแล้ว หมายความว่าเอาวัตถุสิ่งของเก่าโบราณ จีนรุ่นปู่ย่าตายายดึกดำบรรพ์น่ะ เอามาจำหน่ายจ่ายแจกดู ของโบราณ ของเก่าของแก่ ของป้อของแม่ปู่ย่าตายาย เอามาทำลายบุบสลายนี่ก็บ่ดี เปิ้นว่าคึดนักแล นี่ ศรัทธา ดังนี้เป๋นต้นเน่อ ตั๋วอย่างอย่างนี้ แค่นี้ก่อนวะ แล้วก็บ่มีตางแก้ไขจะใด หากว่าผู้ใดถูกคึด บ่ว่าจะเป๋นวัด บ่ว่าจะเป๋นบ้านจองหอเฮือนสถาน อาคารร้านก๊าหยังก็ต๋าม บุคคลหญิงจาย จายหรือว่านักพรตนักบวชตี้ถูกแล้วนะ เมื่อถูกคึดแล้วก็อยู่บ่ตี้วุฒิจ๋ำเริญ เจ็บไข้ได้พยาธิอุบาทว์ พยาธิโรคาเนี่ย เปิ้นก็จะมีตางแก้อยู่ก้า เดี๋ยวก็ผ่อเน่อ อยู่บ่สุข ผู้นึ่งหาย แหมคนนึ่งก็เจ็บปิ๋นแหมเอ้ยนะ ผลัดกั๋นเจ็บป่วยเมื่อยไข้ บ่มีตี้สิ้นสุด ก็บ่ต้องทำมาหากิ๋นหยังละ ทำมาก๊าขายก็ขาดทุน ทำนาก็บ่ได้ข้าวได้น้ำ ทำไฮ่ใส่สวน เลี้ยงสัตว์ก็บ่งอกบ่งาม บ่เจริญรุ่งเรืองเอ้ยนะ ดังนี้เป๋นต้น วิธีแก้ไขเปิ้นมีว่าโลย เพราะว่าวิธีแก้ไขหื้อเจ้าของคิดค้นหาสาเหตุว่า โอ้ ก๋านถูกคึดนั้นมันมีความเป๋นมาอย่างใด ถ้าบ่ฮู้ก็ไปปึกษาครูบาอาจ๋ารย์ สมภารเจ้าอาวาส ป้อน้อยป้อหนาน ผู้ฮู้ฉลาดในเรื่องนี้ โดยขอหื้อต้านทำพิธีแก้คึด หรือว่าส่งคึด เนี่ย ส่งคึดนะ หื้อเฮาเมื่อทำพิธีแก้คึดแล้ว สิ่งใดควรรื้อถอน ก็หื้อรื้อถอนไปเห ถวายวัดไปเลยเนาะ เฮือนนี่นะ มอบหื้อเป๋นของสาธารณประโยชน์ก้า สิ่งตี้ถอนบ่ได้ เช่น โบสถ์ วิหาร ตึก ศาลา พระธาตุเจดีย์ หื้อนิมนต์พระสงฆ์สี่รูปเน่อ มาสวดถอน ระหว่างก๋านสวดถอนภายใน 3 วัน หื้อเจ้าของบ้าน หรือว่าเจ้าของวัด ไปนอนตี้อื่นครบ 3 คืน ก็ว่า โอ้ ไปหลีกเคราะห์กั๋นเน่อ ไปนอนตี้อื่นก่อนนะ แล้วก็จึงกลับมาอยู่อาศัยได้ ในระหว่างนั้นเจ้าของบ้านหรือวัดก็จะต้องฮักษาศีลห้า หรือว่าศีลของพระก็คือเคร่งครัด เมื่อครบ 3 วันแล้วก็ทำบุญถวายสังฆทานแด่พระสงฆ์ เปื้ออุทิศแผ่กุศลไปหาเทวาอารักษ์ เจ้าตี้เจ้าตาง เจ้าแห่งเจ้าหน เจ้าของสถานตี้นั้นๆ จึงจะกลับคืนดีดังเดิม จะมีความสุขสวัสดี วุฒิจ๋ำเริญต่อไปจะแล จบ ศรัทธาญาติโยม โอ้ ค้นคว้ารวบรวมจัดหามาโดยพระครูศรีนวลแก้วสุขเนี่ย พุทธ 1 มีนาคม 62 แล้วนะ เมื่อนั้นก็ศรัทธาญาติโยมก็ขออนุโมทนาเน่อ ฟังแล้วก็เป๋นความฮู้เน่อนี่นะ ขอบคุณตางพระครูเก่า พระครูศรีนวลแก้วสุข มา ณ โอกาสตี้นี้ตวยเน่อ ตี้ได้น้อมนำมาขยายกระจายความ หื้อศรัทธาตังหลวงตังหลาย ได้ฮับฮู้ฮับทราบกั๋นเนาะ เป๋นความฮู้ โอ้ บ่าเดี่ยวนี้ฝนอ่อยหอซะนะ ตี้ตุ๊ลุงนี่นะ บ้านศรัทธานี่จะอ่อยบ่อ่อยหมดอะ ฝนตกสินะ มันจะบะๆ เหมือนเก่าอะ โอ้ อู้เถิงเรื่องน้ำท่วมไว้หน่อยเนาะ เดี๋ยวจะตกข่าวได้มั้ง ก็เป๋นตาเอ็นดูนะศรัทธา บ่าเดี่ยวน้ำท่วมนี่มาเถิงตังเมืองลำปาง เป๋นบางส่วนนะ มันจะท่วมหนักเก่าอะนะ มันก็มาตังลำปางพ่อง ก็ต๋ามหันในคลิปในไลน์ก้ามสังเปิ้นส่งมาหื้อผ่อพ่อง โอ้ ก็น้ำปี๋นี้ก็ปี๋นึ่งแต๊ ศรัทธาญาติโยม ฝนมันตกมา ก็ขอส่งก๋ำลังอกก๋ำลังใจ๋ไปหื้อตี้ปี้น้องเฮาตี้โดนน้ำท่วม น้ำท่วมน้ำนอง หลังจากน้ำท่วมน้ำนองแล้วก็จะต้องได้เผียวพัดกวาดป่า ว่าอันเฮิน มันมีขี้โปะ ขี้โละขี้เปอะเนี่ย มันลุกในมาล้ำเหลืออะนะ ต้องขอก๋ำลังจากตังอันหน่วยงานต่างๆ ว่าก้าเจ้าของบ้านเจ้าของเฮือนนี่ บ่สามารถตี้จะขนออกหอออกเฮือนได้ มันมีนักอะ ศรัทธา เฮือนบ้านจองหอเฮือนก็จุ่มไปอะ มีก้าขี้โละขี้โคลน ก๋างน้ำตากลางตาง เปิ้นเอารถมาเกตเอาขี้โละขี้เปอะออก ดู เอาขี้โป้เนี่ยก้า ศรัทธาเอ้ย งูเงี้ยวเขี้ยวขอก็มันมีตี้เกาะตี้กำ มันก็ขึ้นบนเฮือนนี่นะ โอ้ หมูหมากาไก่ หมูนี่มันจะลอยน้ำได้เหมือนอันหมา เหมือนงัว เหมือนควายดอก แล้วก็ต๋ายไปเสี้ยงก็จะหลายนะ ศรัทธา คนเฮานี่ ศรัทธา ส่ำเติมเปิ้นอยู่เฮือนแจ่นเดียวเนาะ เมี้ยหม้อไหถลายปากถ้วยโถโอจาน เป๋นกะปิน้ำปลาก้าเนี่ย มันไหลไปหมดว่าเปิ้นว่านะ เปิ้นสัมภาษณ์อะ มันไหลไปตวยน้ำ มันไปอยู่ได้เนาะ บางพ่องเฮาผ่อตี้เปิ้นน้ำท่วมแล้วใหม่นะ แล้วเปิ้นถ่ายหื้อผ่อ อันโฮ่บ้านนี่นะ มันเป๋นก๋ำแปง เป๋นโฮ่ เป๋นอันเนี่ย ลุ่มหมดอะ ศรัทธา ก๋ำเป้าก็ตูบหมด น้ำมันก็มาแฮงเหมือนกั๋นเนาะ เอี้ย ศรัทธาญาติโยมเอ้ย คนเฮาก็เป๋นไห้เป๋นฮ้อง เตอก็ทรัพย์สินสมบัติก็ลุ่มหายต๋ายจาก คนเฮาก็ ส่ำเติมก็ต๋ายกั๋นไปก็มี ก็ย้อนว่าอย่างงี้ อย่างงี้นะ ก็อันจื้อน้ำฝนน่ะ จื้อลมพายุเนี่ย บ้านเปิ้นเมืองเปิ้น ส่ำเวียดนามก็อย่างนี้ ส่ำโดนหนักเลย เฮาก็ว่า เปิ้นว่า เอา บ้านเฮานี่เปิ้นสอบถามคนเฒ่าว่า บ่เกยปะสักกำเตอว่ะ น้ำมันมาหนักอี้นะ เนี่ย ตังเฮาตังเจียงใหม่ละปูนนี่ยังมีนะ ก่อนนี่ก็เจียงใหม่ละปูนนี่ก่ะ น้ำท่วมน้ำนองนี่นะ ตังภาคใต้พ่องก้าเนี่ย น้ำมาท่วมลำปาง เอ้ย ยังบ่ได้ยินสักกำเตอนะ น้ำท่วมลำปาง แต่ว่าแม่สายนี่เกยท่วมเนาะ แม่สายตี้ด่านผ่านแดนน่ะ โอ้ เป๋นกึ่งปู้นแหละ ศรัทธา เดี๋ยวนี้มันก็ลดลงแล้วก่ะ แล้วมันจะมาหย่อตังปู้นฮะ เดี๋ยวตังเมืองไทยปู้นนะ ตังสุโขทัย ตังพิจิตรก้าอย่างปู้นน่ะ มันจะไปตังปู้นนะ มันไปหย่อตังปู้นเนาะ แต่ก็ว่ามันไปดอย ไปน้ำแม่โขงปู้นน่ะ มาตังเฮานะ ใค่มันมาตกตังเฮาพ่องนะ มันน้ำไปลงตี้เขื่อนภูมิพลนะ เพราะว่ายังบ่กระเติงขึ้น แต่ว่าน้ำมันไหลเข้า อันนั้นก็เป๋นเขื่อนหลักเฮาได้ แต่ผลิตก๋ำเนิดไฟฟ้ากำสังกานี่ ก๋านประปาก็ โอ้ ศรัทธาเน่อ ใผบ่โดนน้ำท่วม น้ำทุ น้ำถาก เนี่ยก็เป๋นอันว่าเฮาอยู่ตังบนนี่ก็ยังดี อยู่ตังลุ่มตังลาง ตี้เปิ้นน้ำทุน้ำถากเนี่ยก็เป๋นตี้เอ็นดูเนาะ กู้ปี๋อะ มันแปลว่าน้ำท่วมซ้ำซาก น้ำท่วมกับน้ำนองนี่เหมือนกั๋นเนาะ น้ำท่วมมันท่วมขังเนี่ยนะ เป๋นตุ๊กข์ขนาดเด้อ มันมึนอะ มันแห้งง่ายๆ อะ ก็ว่าน้ำนองนี่มันไหลไปเนี่ย มันแห้งโวยอะเนาะ ตังพะเยาก็อ่วมเหมือนกั๋นเน่อ เจียงแสน เจียงฮาย พะเยา ตังน่านตวยเนี่ยดู ตังอันหันเปิ้นถ่ายมา กำนี่ อำเภอเวียงแก่นนี่ก็โดนนะ เจียงฮายอะเนาะ เวียงแก่น เนี่ยมันขยายเขตกว้างเข้าไปติ๊กๆ น้ำ เดี๋ยวนี้ก็ยังสิอยู่นะ ไปตกหนักเด้อ พญาอินทร์ ยอบยั้งหื้อมองเด้อ เอ็นดู เอ็นดูเปิ้นเนาะ ตังหลายเนาะ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์สักหน้อย แล้วก็จะได้ตักตังไลน์เปิดสายกั๋นเนาะ ศรัทธาอู้กั๋นตังหน้าไมค์ ก็วันตี้ 28 เนาะ ศรัทธาญาติโยมเนี่ย บ่ได้เลงเนาะ 28 กันยายนนี่ก็เปิ้นจะมีก๋านถวายสังฆทานประจ๋ำปี๋ตี้วัดมงคลเวฬุวัน บ้านปางกอตันเนาะ บ้านปางกอตัน ในเมตตาบารมีธรรมอาจ๋ารย์พระครู พระอาจ๋ารย์เกษมสัทธาธิโก พร้อมกับปี้น้องตางบ้านสัน บ้านนั้นปางกอตันเนาะ เปิ้นจะตานวันตี้ 18 ก็เวลา 9 โมงเป๋นต้นไป วันตี้ 17 นี่ เออ แล้วไปแล้ว 17 อันนี้วันตี้ 28 นะ ตี้วัดมงคลเวฬุวัน ปางกอตัน วันตี้ 29 เหรอ โอ้ 29 นี่ จะมีวัดหลังถ้ำเนาะ วัดหลังถ้ำ แม่ขานหลังถ้ำนี่นะ เปิ้นจะได้ถวายสังฆทาน สังฆทานประจ๋ำปี๋เนาะ พระอธิการนรินทร์ โรจโน ตุปิรินทร์ พร้อมโดยตังศรัทธาญาติโยม ป้อกำนันมานิต แดงเมืองเขานี่ แม่ครูแสงเอ่ย วัดของแม่ครูแสงเอ่ย สุริยมนต์โด แม่ครูแสงเอ่ย ป่าดำนะ กาจังซอนะ ก็ไปกิ๋นไปตานกั๋นเนาะ วันตี้ 29 เวลา 9 โมงเป๋นต้นไป และวันตี้ 30 นี่ ถวายสังฆทานประจ๋ำปี๋ตี้วัดสันขยอมนี่เนาะ บ้านห้วยทังนี่นะ พระอธิการแจ้ง โสติจิตโต ตุ๊ปี้แจ้งเขา ตุ๊ปี้ออดเขานี่ เปิ้นจะตานบ้านของป้อกำนันบุญทรัพย์ ปัญญานะ ก็วันตี้ 30 กันยาเนาะ แล้วก็วันตี้ 20 เออ วันตี้ 20 20 กันยานี่ก็พูกนี่แล้วกั๋นเนาะ โอ้ แต่กะ ก็มีก๋านทำบุญถวายสังฆทานประจ๋ำปี๋ตี้วัดปุ่งฮูเนาะ ปุ่งฮู ตำบลนครเจดีย์ อำเภอป่าซาง ในเมตตาธรรมอาจ๋ารย์พระอธิการถาวร ถาวโร เจ้าวัดวัดปุ่งฮูนี่ ก็ไปปะกั๋นตี้วัดธรรมวิมลมังคลาราม เส นิมนต์ตวยเนาะ ก็จะได้ไปตานตวยเปิ้นเนาะ ตุ๊ลุงจะได้ไปตานตวยเปิ้นนะ ตี้วัดปุ่งฮูพูกเนาะ พูกก็เวลา 9 โมงเนาะ ตี้วัดปุ่งฮู ตำบลนครเจดีย์ แล้วก็ในวันตี้ 26 กันยาเนาะ อันนี้ก็วัดหลวงนะ วัดเก่า วัดหนองสมณธาดา ในเมตตาบารมีธรรมอาจ๋ารย์พระครูวิรุณสุตตการ เจ้าคณะตำบลนครเจดีย์เขต 1 เนาะ เจ้าวัดวัดหนองสมณธาดา พร้อมด้วยศรัทธา เปิ้นจะมีก๋านตานก๋วยสลากเนาะ ปุตตะปะวำได้ทำมาเป๋น 10 ปี๋ปู้นละ ปี๋นี้ฟื้นฟูอีกครั้งไหมนะ วันตี้ 26 กันยาเนาะ ไปกิ๋นไปตาน ตานก๋วยสลากเนาะ ตี้วัดหนองสมณธาดา ตี้วัดหลวงนะ ก็ไปกิ๋นไปตานกั๋น วันตี้ 28 กันยานี่ก็คือจะมีสลากประจ๋ำปี๋ตี้วัดป่าตองคันธารามเนาะ วัดป่าตองคันธารามนี่ก็ตั้งอยู่ตำบลตาตุ่ม อำเภอป่าซางนี่เนาะ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูวิรุณสุต พระครู นี่กะเนาะ พระครูสุคนทศิลวิมล เจ้าคณะตำบลตาตุ่มเนาะ ตี้วัดป่าตองคันธารามนะ แล้วก็ในวันตี้ 22 โอ้ ข้ามไปเฮา 22 กันยานี่ก็คือวันติ๊ดนี่นะ ตี้วัดปากตางเจริญเนาะ เปิ้นจะมีถวายสังฆทานประจ๋ำปี๋ ตี้วัดปากตางเจริญ ในเมตตาบารมีธรรมอาจ๋ารย์พระครู พระครูกับศรัทธาญาติโยมก็ไปกิ๋นไปตานกั๋นนะ ในวันตี้ 22 กันยา มีสองตี้กั๋นเนาะ ตี้วัดเหล่ามณฑาทิพย์ตวยนะ วันตี้ 22 นะ 22 ก็วัดเหล่ามณฑาทิพย์ตวย เปิ้นก็จะตานเวลา 9 โมงนะ ตี้สองวัด ตี้วัดปากตางเจริญ วัดเหล่ามณฑาทิพย์ วันตี้ 22 วันติ๊ดนี่เนาะ จากนั้นก็ไปกิ๋นไปตาน ใก้ตี้ไหนก็ปากั๋นไปตี้หั้นนะ พระครูอภิวัฒนวิกรม เจ้าคณะ รองเจ้าคณะอำเภอดอยหล่อ เจ้าวัดวัดปากตางเจริญ แล้วก็ท่านอาจารย์ ครูบาปอนเนาะ เปิ้นอยู่วัดเหล่ามณฑาทิพย์นะ ต๋อนนี้เฮามี นี่ ศรัทธาญาติโยมตังหลาย ตังเก่าตังใหม่ สันเตก็ตกหล่นไปก็บ่ว่ากั๋นเนาะ ศรัทธาญาติโยม แต่ตี้มันก็แล้วกั๋นไปจะหลาย เริ่มปอหลายแล้ว ก็ประกาศหื้อศรัทธาญาติโยม สันเตก็กึ๊ดได้ก็ว่าไปนะ แต่ก็ว่าไปต๋ามใบนิมนต์พ่องเอ๊ะกะ นะ โดยมากก็แล้วกั๋นไปนักแล้วเนาะ ศรัทธา สลากหากไม้ ตี้ได้สืบๆ ต๋ามๆ กั๋นมา เดี๋ยวก่อนเน่อ ตุ๊ลุงจะเปิดมือถือ จะตักตังไลน์ เปิดแล้วก็จ่ายเน่อ มันนานเหีย มันแจ้งมาเตื้อน้อยเตื้อน้อยนะ โทรศัพท์ วันพูกนี้ตุ๊ลุงก็จะเอาธรรมมาเตสน์ พูกนี้เป๋นอันเจ้าภาพแม่บัวลมมาปินตาเน่อ เปิ้นอยู่หนองสมณะ เปิ้นจะได้เป๋นเจ้าภาพ แล้วก็ป้ออุดม ปี้น้องเมืองลี้ตวย ป้ออุดม แม่อำพร โลหะ เขาเนี่ยนะ เป๋นเจ้าภาพ ในวันพูก เดี๋ยวเซาะหาธรรมกั๋นเนาะ เซาะหาธรรม มาเตสน์เตสนาธรรมหื้อกั๋นตึงลูกตึงหลานได้ฟัง มีเจ้าภาพก็ต๋าม บ่มีเจ้าภาพก็ต๋าม ตุ๊ลุงก็ตึงว่าอยู่หั้นแล้ว ว่าน้ำว่าธรรม เจ้าก็เจ้ากรรมนายเวร วันนั้นก็เปตภี เป๋นธรรมหลากหลาย ก็มันมีธรรมตี้ตุ๊อุ้ยถวายพ่อง พระอาจ๋ารย์สมเพชรปัญญาโน ถวายพ่อง แม่กิมลังเขาเนี่ย หลายๆ ท่าน ป้อหนานปัน อินมาศ จากท่าดอนชัยก้าเนี่ย หลายท่านหลายคน ตี้เปิ้นได้น้อมนำเอาธรรมเป๋นกัปเป๋นกัณฑ์นี่มาถวาย แล้วก็เอาตุ๊ลุงมาเตสน์หื้อศรัทธาได้ฟังกั๋นเนาะ อ้าว แล้วก็วันนี้ก็มีปี้น้องตี้เปิ้นตักกั๋นมาตังหลายก็บ่ปอมีหลาย หลับหม่นหลับงานกั๋นบ่ตื่นเตอ หลับกั๋นก่อนอี้นะ ข้อความก่ำลังเข้านะ ก็ขอบคุณเจริญเนี่ย เจริญเนี่ยมันว่าเข้ามาเหมือนกั๋นเลย แม่หลวงสายฝน จันทร์กุณนะ นี่ปี้น้องหล่ายปิง หนองผาขาว ก็ฟังอยู่นะ โอ้ จ้างจ้อยจ้างซอ แม่สายพิณ กัลยาเน่อ ตุงสานดอนชัยก็ส่งมาตวย ส่งตักตังหลาย แม่หลวงสุมา ลังกาพิน ตื่นมาแล้วก็ไหว้พระตวยตุ๊ลุงอยู่ ก็เจริญปอนขอบคุณ โยมเกษณีนะ ชัยเทพนี่ก็ฟังอยู่เน่อ ยงยุทธ มณีวรรณ ฟังจากบ่อแฮ้ว ลำปาง แล้วก็อันนี้จากบ้านดอยน้อยพัฒนา ตำบลหนองหานสันทราย ก็ฟังอยู่ ลุงเลิน พรหมมาแบน นี่หมอตอกสิ้นเน่อ วันนี้ก็โจคดีแถมวันนึ่ง ตื่นมาก็ได้ฮับปอนนี่วะ ขอบคุณเน่อ ลุงเลินเน่อ อันนี้ป่าเบาะก็งามนะ ปี้หนานดิบ บรรจง กันทวงศ์ นี่ อันนี้น้ำดิบเน่อ เน่อ ปี้อ้ายไตโห แม่สิรินทิพย์ บุญเลิศ จาก กทม. ฟังตางออนไลน์ บุญส่งจากลำปาง ไหว้สานะครับเน่อ แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี๊ แม่ครูธัญญา กศน. จากกลางเวียงเจียงใหม่ โอ้ แก่เก่าก็ฟังอยู่เน่อ สันก๋ำแปงนะ ฝนตกสิๆ เหมือนกั๋นตุ๊ลุงวะ ป้อหลวงสุเมธ ป้อหลวงสุเมธก็ฟังอยู่นะ แก่เก่า แก่เก่า ยายเล็กตวยเน่อ ฟังอยู่ ตุ๊ปีชาเน่อ ตุ๊ปีชานี่เปิ้นอยู่วัดป่าตาล ไหว้สานะครับเน่อ ตุ๊ปีเน่อ เจ้าคณะตำบลโมงน้อย โยมยุพิน หอมมาลา ปี้น้อย ฟังจากแม่โยก อันนี้เจ้าภาพธรรม เจ้าภาพธรรมฮับปอนไปแล้วเนาะ แล้วก็แม่ยายจันทร์ แม่ยายจันทร์นี่เปิ้นก็อยู่เวียงตาก๋านเน่อ ศรัทธา แล้วก็โยมอันนี้เปิ้นอยู่จากโบกก้างสันก๋ำแปงนี่ ก็ส่งมาตางไลน์ ตักมาตางไลน์ ขอขอบคุณเน่อ ศรัทธา ว่าจะเอาอันนี้มาวะ เอ้า จบพอดี ตักตางไลน์ก็เปิดสายแล้วเน่อ ศรัทธาเนาะ 15 นาที ตังต่อไปนี่ เจริญปอน นมัสการครับ โอ้ พ่อกฤษเนาะ อากาศดีนะอาจารย์เนาะ ครับ ฝนตกสิ อากาศเย็นดีอะ กลางวันก็ร้อนเหมือนกันอาจารย์ เออ กลางวันก็แดดร้อนอะ แดดแรง แดดร้อน พอยอด ผมใช้โซลาร์เซลล์อาจารย์ อ๋อ โซลาร์เซลล์อะ เข้าท่าดี ครับ อะ โอ้โห อัดน่าดูเลย โซลาร์เซลล์นี่ไม่ต้องเปลือง ไม่มีแสงก็แย่นะ เออ ถ้ามันไม่แดดก็น่าแก่นะเนาะ ครับ ครับ ถ้าไม่แดด ครับ เออ แล้วก็ไปบิณฑบาตอยู่เนาะวันเนี้ย ใกล้ละ ใกล้ละ นะครับ โอ้ ขอบคุณเน้อหลวงพ่อ หลวงพ่อจะไปบิณฑบาตอยู่ ฝนตกสิ เจริญปอน เจ้า ไหว้สาเจ้า ต๋ำนานตานสลาก นางยักษิณีว่าไปแล้วเนาะ เจ้า อันนี้ต๋ำนานละอ่อนนั้น เลี้ยงงูนะเจ้า ในพุทธกาลต๋ำนานเปิ้นเล่า มีสงฆ์พระเจ้าเจ็ดต๋น ได้ออกธุดงค์ต๋ามป่าไพรสน ตุ๊เจ้าเจ็ดต๋นเถิงลานพงหญ้า ละอ่อนเจ็ดคนเลี้ยงงูอยู่ท่า พอเถิงเวลากิ๋นข้าว ก็มาได้หันพระสงฆ์องค์เจ้าเดินธุดงค์มาใก้ชิด ละอ่อนเจ็ดคนเป๋นกัลยาณมิตร ก็กึ๊ดอยากใค่ทำบุญ จึงโจนกั๋นว่า เฮาทำกุศล เอาข้าวทำบุญหื้อสงฆ์องค์เจ้า แต่ว่ามีสงฆ์องค์นึ่งนั้นเล่า เป๋นสงฆ์องค์เฒ่านึ่งต๋น เด็กน้อยตังหลาย ก็ได้นิมนต์หื้อสงฆ์ตึงมวลมาใก้ แล้วก็นั่งลงมาสากราบไหว้ ต่างคนจักได้ทำบุญนะเจ้า อันนี้ก็ฟังต่อแถมนะเจ้า กำยองวันละกำนะเจ้า กำว่ามาเกิดไว้นะเจ้า ภาษาไทยแปลว่าอย่ามาขวางไว้นะเจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า เจ้าลุง แม่พิมพ์ป่าแดดเนาะ เจ้า ชัดเจนดีเน่อ ฟังฝายหินเนาะ เจ้า สาธุ สาธุ เจ้า เจริญปอน ไหว้สาเจ้า 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้าลุง หนองบัวไชยปราการเนาะ เจ้า ฟังพระบาทอุดมชัดเจนดีนะเจ้า แม่สีทอนเนาะ ฝนตกปะตุ๊ลุง ฝนตกสิเลยย่างไปแล้ว เจ้า ไหว้สาเจ้า ยินดี สาธุ อนุโมทนา เจริญปอน ไหว้สาเจ้า แม่แก้วน้อย บ้านดอกกอก ภิกษุวัดบาทตากผ้านะเจ้า เออ แม่จันสี แม่แก้วเนาะ ชัดเจน เออ บ่เอาแล้ว แม่จันสีเนี่ยนะ เลิกฮ้องเลยเน่อ ชัดเจนเนาะ ฮ้องแก้วน้อย เจ้า เอาจื้อเก่า สาธุ แม่แก้วน้อยนี่แหละ สาธุ เจริญปอน แม่หายแล้วเน่อ โรคภัยไข้เจ็บเนี่ยนะ เออ อยู่ดีมีสุขก่อนเน่อ 089-955-6506 อ่ะ โทรกั๋นเข้ามา ยายปั๋นก็ตักมาตางไลน์แถมเนาะ ยายปั๋น แม่ปูนก้า แม่ปั๋นอันนั้นปูนก้า แม่ปั๋นอันผอยงูในอะ เจริญปอน โหล เจ้า ตุ๊ลุง เออ ชัดเจนดีเนาะ เจ้า ชัดเจนดี เออ สาธุ สาธุ ชัดเจน อันนั้น เดี๋ยวนี้ อัน สาธุ ลุง ฮะ อันนี่หั่นละ อัน คือแจ้งออก เออ อ่ะ ก็คือแจ้งออกไปว่า สาธุ 089-955-6506 เหลือแถม 6 นาทีเนาะ เออ ถ้ามีก็โทรมาแถม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง รายงานโต แม่สมพัฒน์เจ้า อ๋อ แม่สมพัฒน์นะ แม่ย่อยสันทรายเนาะ เจ้า อ๋อ ฝนตกอยู่ตุ๊ลุง เออ ตกสิ ย่างไปแล้ว เออ พายุจะเข้ามาเนาะ เจ้า น่ากะ โอ้ เป๋นก๋ำลังใจ๋กับคนตี้นั่น นะ ลำปางก็ท่วมน่ะ ตี้ไหนก็ท่วมเนาะ สาธุ สาธุ เจ้า ก๋ำลังใจ๋นะเจ้า 089-955-6506 เจริญปอน สาธุเจ้า ธรรมะ โยมฟังอยู่เน่อ ชัดเจนดีเน่อเจ้า พระบาทอุดม เออ อันนี้เนาะ แม่จันสี สุขา เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เดี๋ยว สาธุ เมืองฝางก็มาแล้ว เจ้า ถ้างั้น แม่อาย ไชยปราการ แม่ไชยปราการก็มาแล้ว เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง แม่พิสมัย ดูแลเครื่องสัตว์เน่อ ลำปางเนาะ ชัดเจนดีเนาะ ฟังพระบาท ฟังอันบุญญาวาสเนาะ เจ้า บุญญาวาส เจ้า สาธุ สาธุ เจ้า ผู้ก็มาอยู่ 0899556506 เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า อันนี้ปูน อุโมงค์ เจ้า ป้าสาวลำพูนเจ้า ชัดเจนเลยเนาะ ตุ๊ลุง ฟังตุ๊ลุงอยู่เจ้า ขอตุ๊ลุงอยู่ดีมีสุข สุขภาพแข็งแรง แข็งแรงนะเจ้า เหมือนกั๋นเน่อ สาธุ เจ้า สาธุ กราบไหว้สาเจ้า อันนี้เปิ้นอยู่ปู๊น อุโมงค์ละปู๊นเนาะ เจริญปอน สาธุเจ้า ฟังอยู่เน่อเจ้า ชัดเจนดีเนาะ เจ้า แม่ศรีไล ปลานดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ดก็มาแล้ว ฟังฝายหินเนาะแม่ สาธุ เจ้า สาธุ เจ้า ตั้งโลโลหยังหัวหน้า อย่าไปโขข้าวตอกอะ เอ้า เข้ามาแถมได้อยู่ 0899556506 แล้วก็บัดนี้เป๋นวันพัด กะเดี่ยว ถ้าว่าหลวงอาจ๋ารย์พระครูอภิวัฒน์เปิ้นพร้อม เปิ้นก็จะต่อตุ๊ลุงเนี่ยนะ เจริญปอน ไหว้สาตุ๊ลุง แม่วันบ้านบ่าเก่าว่าไงเนอะ ชัดเจนดีเนาะแม่เนาะ โอ้ ชัดเจนดีมา ดีแล้ว ดีแล้ว สาธุ ฝนยังเหรอ ฝนบ่ตกแล้ว เดี๋ยว มีละ อันนี้ตกสิหน่อยเดียวอะ ตกสิหน่อยเดียวแล้วก็ย่างไปละ 0899556506 เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ มาละอยู่ท่าเอาปอน ได้ฟังธรรมะ ต้านพระมาสอน ฟังตุ๊ลุงยอง ความฮู้มากกว้าง ตั๋วของสายพิณอยู่บ้านตงซาน อำบ่ได้จุฟังหลายรอบ ฟังคลื่น 106.0 เสียงดังฟังชัด ดังแถวตงซานดอนใจ๋ ตี้โทรมาหาค่ำนี้ โทรหื้อก๋ำลังใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋นะเจ้า ตุ๊ลุง ขอบคุณเน่อ ยินดีแม่สายพิณนักๆ เน่อ เจ้า ฝนตกขึ้นหัวตุ๊ลุงเนาะ โอ้ นักกะ นักกะ ฝนตกหนักเนาะปี๋นี้ โอ้ ฝนดี เจ้า เนาะ ขอบคุณเนาะ เจ้า สาธุ กราบไหว้สาเจ้าตุ๊ลุง แม่สายพิณเน่อนี่นะ จังซอประจ๋ำคืนเฮา เปิ้นก็มาตักว่า เป๋นข่าวเป๋นจ้อยมาเนาะ เป๋นข่าวเป๋นจ้อย เปิ้นเป๋นจังซอ เจริญปอน เจริญปอน ติดแล้ว โหล อ่ะ สายใหม่เข้ามา 0899556506 เจริญปอน นมัสก๋านเจ้า โยมอยู่ตางใด อยู่หนองไคร้หนองตองเจ้า หนองไคร้หนองตองก็อำเภอหางดงเนาะ เจ้า อำเภอหางดง แล้วเจ้าไปเปิ้นบวชอันตี้ว่าตุ๊ลุงได้หลายปี๋นะ หลายปี๋เลยเหรอ อันน้องแม่อยู่อันพระนอนม่อนจางเจ้า อ๋อ พระนอนม่อนจางก็อำเภอป่าซางอะเนาะ เจ้า ก็เป๋นพระเจ้าว่าอยู่หั้นเจ้า อ๋อ เจ้า ท่านมหาอมร ท่านอาจารย์น่ะเนาะ ท่านมหา ท่านมหาอมร ท่านมหาอมร อมโร เจ้า ฮู้จักกั๋นดีนะกะ เจ้า ยินดีเน่อ สาธุนั่นแหละเนาะ เจ้า นมัสก๋านเจ้า โต ตุ๊ลุงก็เกยไปเหรอ ไปบ้านเปิ้นนะ เมื่ออันนั้นไปทำบุญเนี่ยนะ ท่านมหาอมรนี่นิมนต์ไปเหรอ หลายปี๋นั่นน่ะ เกยไปอยู่ ตี้อันทำบุญอยู่นะ ตี้บ้านเปิ้นนะ ท่านมหาอมรน่ะ โอ้ วัดเปิ้นงามแหละ วัดพระนอนม่อนจางนี่นะ เปิ้นนั้น เฮาเข้าไปในคุ้มแก้วเปิ้นเนี่ย มันต้องถอดแคปนะ เจริญปอน เจ้า แม่อยู่ไหน ฟังอยู่เด้อ แม่อยู่ไหน แม่อันบุญเมือง แม่บุญเมืองกะ เจ้า อันนี้แม่บุญเมืองว่าอยู่ห้องจ้าง ห้องห้าเนาะ เจ้า ห้องห้าป่าซางนี่นะ ห้องห้า บ่ใจ้ห้องห้าฝางนะ ห้องห้าฝางก็มีเด้อ อันนี้ห้องจ้างแม่บุญเมือง ฟังชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า เออ ดีแล้ว ดีแล้ว ยินดีเนอะ บุญรักษา เออ ตกสินะ ย่างไปละ เออ ยินดีแม่เนอะ สาธุ สาธุ ฟังกั๋นมาเนี่ย โอ้ ตั๋วลูกมาเล่าเรื่องอัน กึ๊ดเรื่องจ๋าเนี่ย โอ้ มีความฮู้จัดนักอะ มีใผว่าสักคนหรอ โอ้ ตุ๊ลุงเตธรรมเจ้ากรรมนายเวรก็ม่วนเนอะ โอ้ มันได้ก๋ำลังใจ๋จากก๋านเตธรรมสักหน่อย เอ้า พูกก็ตั้งใจ๋ได้ใหม่เนาะ พูกก็ตั้งใจ๋ได้ใหม่ วันนี้เวลาหมด หมดเวลา ตุ๊ลุงก็จะได้นำรายการจากลาศรัทธาไปก่อนเน้อ ถ้าว่าอู้ผิดอู้ถูกอย่างใด บ่ถูกอกถูกใจ๋ก็ขอสุมาอภัยกับศรัทธาญาติโยมเน้อ ซ้ำเตอก็ตุ๊ลุงก็บ่อันอู้ผิดอู้ถูกไปเนาะ ป่ำป่ำเป๋อเป๋อคนเฒ่าแต๊ ก็ขออภัยกับนักปราชญ์บัณฑิตโตย พูกก็ค่อยมาว่ากั๋นแถมกำนึ่ง ก็เหมือนเก่าเหมือนเดิมนะ เวลาเดียวกั๋นเนี่ยนะ ก็เดี๋ยวก็ฟังรายการอื่นต่อไปเนาะ ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อน ขอหื้อโชคดีมีชัยเหมือนกั๋นจุคนจุต้านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่เวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์ตังหลาย เจริญปอนศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อม่อนแม่ม่อน ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ นักปราชญ์บัณฑิตผู้ฮู้ตังหลาย ข้าราชก๋านตึงเก่าตึงใหม่ ตี้เกษียณไปแล้ว ตี้ยังคงปฏิบัติหน้าตี้ มาปะกั๋นแล้วเน้อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสารธรรมยามแลง ประจ๋ำวันนี้ วันพฤหัสบดีตี้ 19 เดือนกันยายน พุทธศักราช 2562 วันนี้เป๋นวันเดือน 12 แฮม 6 ค่ำ พร่ำว่าเป๋นวันตี้ 19 มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาบ่าย 3 เป๋นต้นไป ณ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนา จริยธรรม FM 96.0 ห้องส่งวัดยางกวง ตำบลหายา อำเภอเมืองเจียงใหม่ ส่งสัญญาณไปตี้สถานีแม่ข่ายบนวัดพระธาตุเจ้าดอยสุเตพ โดยมีเจ้าหน้าตี้ผู้ดูแลควบคุม ได้เกาะเกี่ยวสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่เต้าแต่นั้น ก็มีสถานีวิทยุตี้เปิ้นฮับสัญญาณ FM 100.25 ตี้อำเภอฝาง ตั้งอยู่ ณ ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา สถานีวิทยุมนต์เสียงธรรม FM 106.25 มนต์เสียงธรรม ตั้งอยู่ ณ ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ แล้วก็มีตี้ 91.0 เวียงหนองล่องเรดิโอนี้ตวย ฮับฟังกั๋นได้อยู่สี่คลื่นสถานี 96 100.25 106.25 แล้วก็ตี้ 91.0 ท่านผู้ฟังตี้ฮับฟังผ่านระบบแอป ระบบเว็บไซต์ ผ่านออนไลน์ แต่ตางเฟซบุ๊กนี่ยังออกอากาศหื้อได้ผ่อ หื้อได้ชม หื้อได้ฟังบ่ได้เตื้อ เนื่องจากว่าขัดข้องตางด้านเทคนิค มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้อยู่ตวยกั๋น 2 ชั่วโมง แต่อาตมาภาพอยู่กับญาติโยม 1 ชั่วโมง คือชั่วโมงแรก ตั้งแต่บ่าย 3 จ๋นเถิง 4 โมง ชั่วโมงหลังก็จะเป๋นพระคุณเจ้าแถมรูปนึ่ง ตี้เปิ้นจะได้มาหื้อธรรมะ หื้อข้อคิด มาปะญาติโยมเป๋นประจ๋ำ กู้วันพฤหัสบดีตี้ 3 ของเดือน พระคุณเจ้ารูปนั้นก็คือท่านพระสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง วันนี้ก็เป๋นวาระโอกาสของท่าน ตี้จะได้มาหื้อธรรมะศรัทธาญาติโยม ส่วนวันพฤหัสบดีสุดท้ายของเดือน ก็คือวันผัดหน้า ก็จะเป๋นท่านอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ ก็สลับสับเปลี่ยนกั๋นไป แต่ละต๋นแต่ละองค์ เปลี่ยนกั๋นมา เปลี่ยนบรรยากาศหื้อญาติโยมได้ยินได้ฟัง ช่วงแรกนี้มาปะกับอาตมาภาพ ก็จะได้นำเสนอเรื่องราวของธรรมะ แล้วก็นิทานเรื่องแมงป่อง แมงป่องกับกบ ตี้ติดค้างญาติโยมตังหลายเมื่อคราวตี้แล้ว เป๋นจาใดก็ก้อยรอฟังกั๋นไป องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสไว้ว่าชีวิตของตั๋วเฮาเนี่ย เป๋นชีวิตตี้มีก้า แล้วก็เป๋นชีวิตตี้น่าฮักตี้สุด เฮาต้องฮู้จักฮักตั๋วเก่า เมตต๋าตั๋วเอง เมื่อมีเมตต๋าต่อตั๋วเอง ก็หมายความว่าทำจิตใจ๋หื้อสงบสบายใจ๋ มีความสุขใจ๋ ก๋านทำใจ๋หื้อมีความสุข อันนั้นก็จะต้องฮู้จักปล่อยวาง ปล่อยวางความฮู้สึกตี้บ่ดี ความเครียด อารมณ์ต่างๆ ตี้ค้างอยู่ในใจ๋ ความบ่สบายใจ๋ ความน้อยใจ๋ ความเสียใจ๋ ความเกลียด ความโขด อารมณ์หมู่นี้ ก็จะต้องปล่อยวางไป วิธีปล่อยวางก็คือกำหนดลมหายใจ๋เข้าออก ลมหายใจ๋เข้า ลมหายใจ๋ออก เมื่อเฮาฮู้จักพิจารณา ปัญญาเถิงจะเกิด แต่ถ้าเฮาบ่ฮู้จักพิจารณา ก็เมาเก็บอารมณ์หมู่นั้นไว้ เฮาก็เป๋นคนตี้อารมณ์ขุ่นมัว ก็จะมีแต่ความน้อยใจ๋ เสียใจ๋ ความเกลียด ความโขด โดยตี้เฮาบ่ฮู้จักปล่อยวาง เฮาก็จะมีแต่ความบ่สบายใจ๋ ถ้าเฮาฮู้จักพิจารณาด้วยปัญญาว่าความบ่สบายใจ๋บ่ใจ้เฮา บ่ใจ้ของเฮา